ఫేస్బుక్లో, వాట్సాప్లో, సోషల్ మీడియాలో యేసుక్రీస్తు వారిని హేళన చేస్తున్నారు. వాళ్ళు అనుకుంటున్నారు కండలు తిరిగిన వాడు, ఎదుటి వాడిని కొట్టేవాడు, దెబ్బకు దెబ్బ గుత్తేవాడిని, అది పురుష లక్షణం అనుకుంటున్నారు. దాని క్వైట్ ఆపోజిట్ లక్షణాన్ని చూపించాడు యేసుక్రీస్తు. ఏ స్వరూపం మనిషిని దేవుడు చూడాలనుకున్నాడో ఎగ్జాక్ట్ గా సేమ్ టు సేమ్ జిరాక్స్ కాపీ రిప్రజెంటివ్ గా ద లార్డ్ మెస్సే మనకి దోబూచులాడుతూ కాదు, బహిరంగంగా కనపడుతుంది. ఆయన బ్రతుకును చూసి, ఆయన నిండుతనాన్ని చూసి పరలోకం పొలగించిపోయి పరలోకం సింహాసనం మీద ఉన్న దేవుడు ఏమన్నాడు తెలుసా? ఇదిగో ఈయనే నా ప్రియ కుమారుడు, ఈయనే యందు నేను, ఈ తత్వమందు, ఈ మానవత్వం, ఈ మగతనం ఏదైతే ఉందో ఈయన యందు నేను ఆనందిస్తున్నాను. నేను చూడాలనుకున్నది ఇదే. మానవ ప్రపంచంలో దేవుడు చూడాలనుకున్నది ఎవరిలో చూశాడంటే ఒకే ఒక్కరిలో, దేవుడు. ఆ దేవుడు యేసు